আপনারা যারা মঞ্জুর ভাইর লাগি দোয়া কররা এবং মঞ্জুর ভাইর লাগি আফসোস কররা, আপনাইনতর লাগি একটা সুখবর, খুশির খবর। খুশির খবরটা অইলো, বর্তমানে মঞ্জুর ভাইরে দেখাত আমরার বরাক কণ্ঠ পরিবার থাকি দুইজন মেম্বার গেছলা, দুইজন সদস্য গেছলা। তাইন মঞ্জুর ভাইরে গিয়া হসপিটাল গিয়া দেখছইন, গুয়াহাটি জিএমস হসপিটাল। তো তান মানে স্বাস্থ্যর অনেক উন্নতি অইছে। বর্তমানে তান চিকিৎসাধীন আছইন, কিন্তু আগের থাকি তান অনেক উন্নত অইছে। মানে আগে তানর শরীলর যে অ্যাসিডর দাগগুলা আছিল, এগুলা অনেকটা কমিয়া আইছে। এরপরে একটা চোখ কইছইন তাইন মানে পুরাও সুস্থ, আর একটা মানে খুলতে কিছু প্রবলেম অয়, মানে জল আই যায়, অইলেও মোটামুটি মানে তাইন যে আমরা যেটা চিন্তাত আছলাম, দুশ্চিন্তার মধ্যে আছলাম যে তান অবস্থা কিতা অইবো না অইবো, এটা থাকি কিন্তু তাইন বাইরে আই গেছইন। এখন আর মানে কুনু মানে আশা করা যার, আর প্রায় 100% আশা করা যার যে মঞ্জুর ভাই সুস্থ অইয়া আমরার মাঝে ফিরিয়া আইবা। তো ডাক্তারে কইছইন মানে দীর্ঘদিন তান ট্রিটমেন্ট দেওয়া লাগবো। তো এখন আপনারা ভিডিওর মাধ্যমে বর্তমানে মঞ্জুর ভাই কি অবস্থায় আছইন, কিলা আছইন, বিস্তারিত জানার লাগিয়া আমরার ভিডিও দেখতে থাকুন। আর বিশেষ করি তান মানে এখনো ট্রিটমেন্ট চালাইয়া যাইতে প্রচুর পরিমাণ পয়সা লাগে। যদি আপনারা সাহায্যর হাত বাড়াইন, সাহায্য করইন, তাইলে তো আমরার নম্বর দেওয়া আছে নিচে, অ্যাকাউন্ট নম্বর দেওয়া আছে, PhonePe, Google pay number দেওয়া আছে, আপনারা যোগাযোগ করি পয়সা দিয়া সাহায্য করতা পারবা। আজকে আমরা বরাক কণ্ঠ ফ্যামিলির পক্ষ থাকিয়া গুয়াহাটি মেডিকেল কলেজো ইখানো আইছি। আমরার যে বাড়িগ্রাম অর্জুনপুরো যে রিসেন্টলি যে অ্যাসিড হামলা অইছিল মিস্টার মঞ্জুর হোসেনের উপরে, তো আমরা ইখানো আইছি। আমার সাথে আছইন, আমি বরাক কণ্ঠ ফ্যামিলির পক্ষ থাকি আছি, আমার সাথে আছইন মিস্টার আজাদ, বাড়িগ্রাম কোঅপারেটিভর চেয়ারম্যান। তো আমরা মানে এই রুগীর বর্তমান স্ট্যাটাস জানার লাগি আইছি। ইখানো আইয়া মানে ইনো যারা অ্যাটেন্ডেন্ট আছইন এরার লগে আমরা মাতিলাম বা রুগীরেও দেখলাম। তো আমরা যেরকম কল্পনা করছিলাম এর থাকি অনেক ইমপ্রুভমেন্ট অইছে। তে সবচেয়ে ইম্পর্টেন্ট আছিল, আমরা ভাবছি যে চকুর টোটালি ফাংশন মানে লেস অইগেছে, বাট ইখানো আওয়ার পরে আমরা অখন দেখিয়ার যে দুইটা চোখ আছে, এর মাঝে লেফট সাইডর চোখও পুরা ফুললি একদম কাজ করের অখন, আর রাইট সাইডর চোখও মোটামুটি ধরিলেন কুনু এক জিনিসও কিছু পেপার উপার দিলে একটু সময় দেখতে পারইন, এরপরে অটোমেটিক জল আওয়া স্টার্ট অইযায়। আর একটা চোখ মানে পুরা ভালাউ ফাংশন করের, আর একটা চোখর অলমোস্ট ধরিলেন 40% কাজ করের, 60% অখনো কাজ করের না। আর বাদ বাকি কানে মোটামুটি শুনরা, কানরও কুনু সমস্যা নাই, ইমপ্রুভমেন্ট অর আর কি। মানে আমরা আগে যেরকম ধরিয়া নিছিলাম 1%, 2%, বাট ডে 1 যে তান যে স্ট্যাটাস আছিল আর আজকে স্ট্যাটাসর মাঝে অলমোস্ট কওয়া যায় 25%-র মতো, 20 টু 25% ইমপ্রুভমেন্ট অইছে, যেটা একটা খুশির খবর আপনারা ভিউয়ার্সর লাগি, সবর লাগিয়া। আর বাদ বাকি শরীলো এমন মেজর কুনু ইয়ে নাই, স্পট নাই, কুনু মেজর কিছু আছে নি আর কুনু জাগার শরীলো? আমরা অখন তান ভাইর কাছ থাকি কিছু জানতে চাইমু, মানে এদিকে আর কুনু কিছু আছে নি তান? মানে অ্যাসিড মারা অইছিল, ওগুলা আছে, মানে এমন অত মারাত্মক মানে কিছু আছে নি ইখানে? আচ্ছা, বুঝছি। তো অত মারাত্মক ই ধরনর কুনু কিছু নাই, আছে কয়েকটা মানে শরীলো ইনজুর্ড আছে বা ঘাইলা আছে, কিন্তু এমন মারাত্মক কিছু নাই। আর ফেসর যেটা, এটা অনেক improvement or phasor, যেগুলা আমরা দেখছি আর কি। আর ট্রিটমেন্ট খুব ভালাউ চলের। আমরা যে তান যে মেইন যে ডক্টরর আন্ডারে ট্রিটমেন্ট চলের, আমরা অখানো ইনকোয়ারি করছি, করিয়া ডক্টরর ডিটেইলস লইছি। অখন তান যে মেইন ডক্টর এইন এখন রাউন্ডো আছইন, তো ডক্টর আওয়ার পরে আমরা ডক্টরর লগে কনসাল্ট করমু, করিয়া ডক্টরর কাছ থাকি পুরা ডিটেইলস জানমু যে রিকভার অইতে কত সময় লাগবো বা কিলা কিতা। তো সবচেয়ে বড় জিনিস অইছে গিয়া যেন ইমপ্রুভমেন্টর যেটা আর কি। তো আপনারা নিশ্চয় শুনিয়া খুব খুশি অইতরা। আর সবর কাছে একটা রিকোয়েস্ট অইলো কি, তান লগে দোয়া করবা, বেশ করি দোয়া এবং আশীর্বাদ রাখবা, যাতে তাড়াতাড়ি সুস্থ অইয়া আই যাইন। আর আমরার আশা, যতটুকু আমরা সময় ভাবছিলাম অতটুকু সময় লাগতো না, এর ভিতরে তাইন রিকভার অইবা। আর অখন মানে আমরা একটু close up view দেখাইমু আপনারারে, একটু ক্যামেরাটা একটু লইয়া আপনে আইন না, তানে দেখাই। সারি দিন আমি দেখাই।